เพื่อลูกๆ ของบ้านศรีวิไล พ่อภูกับแม่เพิ่งต้องได้เดินทางไกลไปขอพรอยู่สถานที่สิ่งศักดิ์สิทธิ์หลายๆ หม่องหลายๆ ที่ เพื่อว่าจะเฮ็ดให้บ้านศรีวิไลและลูกสาวธิดาลาวโด่งๆ ปังๆ ดังๆ ขึ้นกว่าเก่า สวัสดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้ว อีกคลิปหนึ่งช่วงค่อยค่ำยามแลง เสียงฟ้าฮ้องดังสนั่นหวั่นไหว จักจะตกหรือบ่ตกเนาะ กะดังอยู่นี่แหละท่านผู้ชม FC แฟนคลับเอ้ย มาพบมาพ้อกันคลิปนี้ก็มีข้อมูลข่าวสาร เรื่องราวเกี่ยวกับพ่อภูแม่เพิ่ง ซึ่งเป็นหัวเรือใหญ่เนาะ หัวเรือใหญ่ เป็นหัวหอกใหญ่ที่คุมบังเหียนของ อันนา บ้านศรีวิไล โดยเฉพาะจูงมือลูกๆ เต้าๆ บ่ว่าจะเป็นน้องธิดาลาว และก็คนอื่นๆ ที่เดินทางให้ไปถึงฝั่งฝัน ช่วง 2-3 มื้อที่ผ่านมานั้น หลายคนก็คงจะฮู้แล้วล่ะ พ่อภูศรีวิไลไปไส คือว่าบ่เห็นกลับบ้านกลับซอง ไลฟ์สดแต่ละมื้อแต่ละวันนี่ก็เห็นแต่น้องธิดาลาวนำหน้าพาทางกับเอื้อยปรารถนา บางมื้อก็สิทธิ์พีเคมาหา ท่านผู้ชมเอ้ยเนาะ หลายคนก็สงสัย แต่ว่าพวกเจ้าฮู้บ่ พ่อภูแม่เพิ่งนั้นได้เดินทางไกลไปหลายหม่องหลายที่เนาะ ไปหลายหม่องหลายที่ มีจุดประสงค์อย่างเดียวเท่านั้น วันที่ 15 จะปล่อยทั้งสามเพลงเนาะ จะปล่อยทั้งสามเพลง ยุคนี้เป็นยุค 2026 แต่ว่าก็บ่เคยปะละฮีตคองประเพณีความเชื่อ เรื่องทางด้านโซเชียลก็พากันโฆษณา บ่ว่าจะเป็นพ่อภูเฮ็ดคลิปเฮ็ดข่าว โพสต์การเคลื่อนไหวเรื่องการจะปล่อยเพลงใหม่ บ่ว่าจะเป็นว่ายูทูบเบอร์ FC แฟนคลับ แฟนเพจต่างๆ เคลื่อนไหวเฮ็ดข่าวๆ ช่วยเหลือกัน พากันประโคมข่าวใส่แต่ละมื้อแต่ละมื้อเกี่ยวข้องกับเพลงใหม่ บ่ว่าจะเป็นเพลงมีผัวอย่าตั๋วอ้าย แกงไก่ใส่หน่อไม้ส้ม และก็ของน้องล่าสุดเป็นหัวหอกที่สำคัญ เป็นคนที่ชูวงเบอร์ต้นๆ เพลงของลูกสาวธิดาลาว คำสอนของพ่อเนาะ คันว่าบ่เชื่อก็อย่าลบหลู่ แต่ว่าบ้านศรีวิไลนี่มีความเชื่อ เพราะฉะนั้นเฮ็ดทางด้าน อันนา สื่อทางด้านโฆษณาก็เฮ็ดแล้ว ก็เลยเฮ็ดทั้งกับสิ่งที่มองบ่เห็น เฮ็ดในทางที่ความเชื่อ หลายคนบอกว่าอยู่หั่นดี หลายคนบอกว่าพระธาตุตัวนี้คัก ญาพ่อญาครูอยู่วัดนี่ โอ้ เพิ่นคักเด้ ผู้ใดมาขอพรโด่งดังเปรี้ยงปัง ก็ไปหมดสู่บ่อน ไปหมดสู่ที่ ท่านผู้ชม FC แฟนคลับ ล่าสุดนี่ไปโผล่ฮอดพระธาตุพนม ทั้งพ่อภูทั้งแม่เพิ่งไปกราบพระธาตุพนม ขอพงขอพร แล้วก็ขอคำอธิษฐาน หลังจากสำเร็จเสร็จสิ้น แม่เพิ่งย่างอ้อมประมาณสองสามรอบนี่แหละ พ่อภูศรีวิไลก็มาถามความรู้สึกของเพิ่นได้ เพิ่นก็บอกว่าคำขอนั่นตรงกันเลย ทั้งผัวทั้งเมีย มีแนวคิดคำขอคำอธิษฐานแบบเดียวกันเป๊ะเป๊ะเป๊ะ ท่านผู้ชมเอ้ย คันกรณีว่าผลงานเพลงทั้งสามเพลงนี่จะเป็นเพลงใดเพลงหนึ่งก็แล้วแต่ คันประสบผลสำเร็จนี่ เจ้าของเพลงนั่นคงจะได้มากราบมาไหว้พระธาตุพนมอีกครั้งเป็นแท้แน่นอนทุกคนเอ้ย โอ้โห นี่แหละเขาเอิ้นว่าน่ะ สิ่งที่มองบ่เห็นบ่หมายความว่าเพิ่นบ่มี เฮาเฮ็ดเอาไว้ให้ดี มันก็จะมีความสุข ถึงแม้นว่าอาจจะได้หรือบ่ได้ ถ้าหากว่าเฮาประสบผลสำเร็จ ผลสำเร็จนั่นอาจจะเกิดมาจากความพยายามที่พวกเฮาเจ้าค่อยพากันเฮ็ด กับพ่อภูศรีวิไลเฮ็ด หรือว่าการสำเร็จนั่นอาจจะมาจากสิ่งที่มองบ่เห็นก็เป็นไปได้ มันเป็นสิ่งที่มองบ่เห็น มันเป็นสิ่งที่จับบายบ่ได้ แต่ว่ามันมีความรู้สึกทางด้านจิตใจ พ่อภูศรีวิไลก็เลยพาแม่เพิ่งไปเกือบทุกที่สำนัก ท่านผู้ชมเอ้ย เอ้า ก็ขอให้สมหวังดังปรารถนา ขอให้โด่งให้ดัง เพลงสามเพลงที่ปล่อยออกมา บ่ว่าจะเพลงใดก็แล้วแต่ ก็หวังว่าจะสมพรปรารถนาของพ่อภูกับแม่เพิ่งก็แล้วกันเด้อเนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้สาก่อนหน้อยหนึ่งแล้วจั่งมาพ้อกันในช่วงต่อไป เชิญไปชมเนาะ คลิปนี้ของพ่อภูแม่เพิ่งพร้อมๆ กันเลย ขออนุญาตเจ้าของคลิปนั่นก็คือพ่อภูเด้อ แล้วจั่งมาพ้อกันในช่วงต่อไปเนาะท่านผู้ชม พี่น้องเอ้ย บาดทีนี้ ก็คือบอลเลย มาฮอด ระธาตุพนม พระธาตุพนมนะครับ เข้ามากราบไหว้ขอพร เพื่อให้ลูกๆได้สมสิ่งที่มุ่งหวังเอาไว้นะ สาธุเด้อองค์พระธาตุ ขอให้ลูกๆบ้านศรีวิไลทุกคนโด่งดังเด้อ ขอให้พี่น้องเอฟซีบ้านศรีวิไลของทุกคนอยู่เย็นเป็นสุข ร่ำรวยร่ำรวยกันสุขสุขคนเด้อ ที่สิปล่อยในมื้ออื่นนี่ล่ะ เป็นที่รักของมนุษย์และเทวดา ให้ถูกตาถูกใจนะคะ ให้ต้องตาต้องใจต้องหูค่ะ แล้วก็ขอให้สามผลงานเพลงนี้เป็นเพลงที่เฮ็ดให้บ้านศรีวิไลมีความเจริญรุ่งเรือง รวมไปถึงศิลปินในบ้านศรีวิไลนี่ให้ได้มีอยู่มีกินกับสามผลงานเพลงนี้กันทุกคนทั่วหน้า สาธุ แสดงว่ามีความอธิษฐานแบบเดียวกัน ฮะ นี่ครับพี่น้อง คือความเชื่อเนาะ พ่อแม่ทุกคนบ่มีผู้ใดบ่อยากให้ลูกได้ดี อันนี้นะ ความฮักของพ่อกับแม่เนาะ พ่อแม่ทุกคนล้วนแล้วแต่มีความมุ่งมั่นตั้งใจ อยากจะเฮ็ดให้ลูกให้เต้าของตนเองนั่นเนาะ อยากจะให้ลูกให้เต้าของตนเองประสบผลสำเร็จ อยากให้ลูกให้เต้าโด่งดังเปรี้ยงปัง คือกันกับศิลปินคนอื่น คือกันกับบ้านหลังอื่น ทุ่มเททั้งจิตทั้งใจ ทั้งเงินทั้งคำเนาะ ทั้งมันสมอง แต่งเพลงให้แล้ว ลงทุนไปเข้าห้องอัด ตัดต่อเพลงให้ ถ่ายทำเอ็มวีให้ แล้วก็ยังเสียเงินเติมน้ำมูกน้ำมัน เดินทางไปบ่อนนี้เขาว่าศักดิ์สิทธิ์ บ่อนหั้นเขาว่ามันเข็ด มันยำ มันดี ขอพรแล้วจะประสบผลสำเร็จ พ่อกับแม่เสียสละทุกสิ่งทุกอย่างเฮ็ดเพื่อลูก ท่านผู้ชม บ่ว่าจะเป็นสิทธิ์พีเค บ่ว่าจะเป็นน้องปาด แล้วก็น้องไอซ์ บ่ว่าจะเป็นน้องธิดาลาว เฮาก็มาลุ้นนำกันเบิ่งทุกคนเอ้ยเนาะ มื้อนี้วันที่เท่าไหร่แล้วเนาะ มื้อนี้ 14 บ่ 14 แล้ว ก็มื้ออื่นนี่จะปล่อย ปล่อยตอนจักโมง บ่ฮู้บ่ทราบ แต่ว่าคนส่วนใหญ่แล้วเขาเจ้ามักปล่อยเพลงนี่ 9 นาฬิกา 9 นาที เห็นหลายคนเขาเจ้าปล่อย แต่ว่าพ่อภูศรีวิไลนี่จะปล่อยตอนจักโมงก็ให้พวกเจ้ามาติดตามกันตอนต่อไป ว่าสิมีการเคลื่อนไหวแจ้งข่าวเป่าประกาศให้เอฟซีแฟนคลับหรือบ่ หรือว่าเขาเจ้าแจ้งก่อนหน้านี้หรือบ่ ท่านผู้ชม เดี๋ยวเข้าไปเบิ่งเพจพ่อภูศรีวิไลกันเด้อ คือว่าเห็นแจ้งไว้ก่อนหน้านี้ มื้ออื่นเฮามีนัดหมายกันเด้อ ทุกคนเอ้ย เบิ่งไปเบิ่งเบิ่ง ภูศรีวิไล แกงไก่ใส่หน่อไม้ส้มนี่ 7 โมง 12 โมงนี่มีผัวอย่าตั๋วอ้าย โอ้ ของน้องธิดาลาวแล้วมันมื้ออื่นตอนแลง ตอน 5 โมงแลงเด้อ ส่ำกับตอนที่ข้อยเฮ็ดคลิปอยู่นี่แหละท่านผู้ชมเอ้ย เบิ่งกันปั่นวิวกันหมดค่ำหมดคืนแล้วแหละท่านผู้ชม เดี๋ยวเตรียมเบิ่งเลยเด้อ สามเพลงเปลี่ยนไปเปลี่ยนมา เปลี่ยนไปเปลี่ยนมา 24 ชั่วโมง เบิ่งดูว่ายอดวิวเพลงใดจะขึ้นหลายขนาดใด เฮามาลุ้นกันมื้ออื่นเช้า สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อนเด้อทุกคน สบายดี